พระพุทธเจ้า ให้คณะสงฆ์สวดพระพุทธมนต์ เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญา รอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ จงได้มาบังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก๋ายเกศา ขอกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณบุญศีลบุญตาน ตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าจังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา ตลอดเถิงพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวน ได้มาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน ปู่ป้าน้าอา ป้อน้อยป้อหนาน ศรัทธาสันนิบาตตานข้าว ผู้รับฟังรายก๋านนี้ทุกท่าน ขอหื้อมีความสุขก๋าย และสุขใจ๋เหมือนกั๋นทุกต๋นทุกองค์ทุกคนทุกท่าน นานแสนนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนต้านผู้ฟังตังหลาย ได้ประนมมือขึ้นไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบกับครัว กับก๋านกับงาน ตลอดเถิงก๋านขับรถขับลาเมื่อเจ๊า ต่อไป หื้อได้ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุ สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว กู้เจ๊า 6 โมงเถิง 7 โมง มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้ง ในสุด สุดซาผ้ากั้ง มาเถิงในครัวไฟ โอ้ มาเถิงในรถในลา มาเถิงในกาดในลี มากู้ตี้กู้ตาง เสียงนี้ตี้ต้านตังหลายเปิดวิทยุละไว้อยู่ เป๋นเสียงตี้เป๋นสิริมงคล ประกาศสัจธรรม กำสั่งกำสอน เปื้อหื้อคนเฮาได้ฟังธรรมะธัมโม กั๋นเจ๊าๆ ต๋ามก๋าลต๋ามเวลา แล้วจะได้นำเอาธรรมะนั้นไปใจ๊เป๋นจีวิตประจ๋ำวัน ตี้ใผยังบ่ลุกเตื้อ ก็ควรจะลุกได้แล้ว หมู่นกหมู่หนู เปิ้นออกฮางนอนกั๋นแล้ว ไปเซาะว่าเซาะกิ๋นแล้ว คนเฮาก็ยังลุกได้ก็บ่ลุกเตื้อ คนเฒ่าคนแก่นี่บ่ว่า ลุกแล้วก็แล้วไป อันตี้บ่ลุกเตื้อก็บ่ว่า เพราะเฒ่าแก่แล้ว ดักแฮ้วบ่หมาน หัวงอกซูนซาน ใจ๊ก๋านบ่ได้ นอกจากเอิ้นหื้อลูกหื้อหลานลุก พักผ่อนหย่อนก๋ายเหียก่อน อาบน้ำฟังธรรมตวย ฟังธรรมตี้ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊านี้ มันฟังบ่ยาก จะนั่งฟังก็ได้ นอนฟังก็ได้ อยู่ในมุ้งปู้น เอาวิทยุตวยฟังก็ได้ ฟังแผวบนป๋ายไม้ลำไยปู้น ก่ำลังเก็บลำไยอยู่ก็ได้ ฟังได้กู้ตี้กู้ตาง บ่ต้องมีพิธีพิถันอันใด ธรรมะเข้าไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงวัดเถิงวา เปื้อขัดเกลากิเลสออกเตื้อน้อย เตื้อน้อย เตื้อน้อย ก๋านขัดกิเลสนี่บ่เหมือนกั๋น ของเฮานี่ใจ๊หัวอกหัวใจ๋เนี่ยขัดคนเดียว แต่เกยไปหันตี้ประเทศอินเดีย ประเทศศรีลังกา เปิ้นขัดกิเลสนี่ เอาหม้อตองมา เอาข้าวสารเข้าไปถูกับก้นหม้อ เปื้อจะหื้อกิเลสเบาบางลงไป กำน้อยกำน้อย อันนั้นก็เป๋นวิธีก๋านแถมวิธีนึ่ง ตี้ทำจิตใจ๋หื้อเป๋นสมาธิได้ ในก๋านขัดเกลากิเลส ปากก็บ่นไปอยู่เรื่อยๆ มือก็ถู กำข้าวสาร กำถูแล้วก็เซาะ กำถูแล้วก็เซาะ เซาะกิเลสเป๋นบางครั้งบางคราว กำว่ากิเลสนี่มันเป๋นศัพท์ตี้สูงไปหน้อย ถ้าจะว่ากำบ้านเฮาเมืองเฮาก็คือความเศร้า ความหมอง ความเดือดร้อน มีกิ๋นอยู่แต๊ๆ ข้าวเต๋มหลอง หอเฮือนเดือนดาวก็มีหื้ออยู่ ยังบ่ปอใจ๋เตื้อ ใค่ได้มาแถมอยู่ อันนี้คือตั๋วกิเลส ได้มาแล้วมีความเศร้าหมองไปในตั๋ว ถ้าเฮาได้ขัด ได้พยายามขัดถูมันหื้อมันสะอาดสะอ้าน ความสุขนี่มีได้ตลอดเวลา แต่ความตุ๊กข์นี่เป๋นเรื่องหาได้ยากทีเดียว จ้วยกั๋นขัดเกลาความตุ๊กข์ความโศก มีกิ๋นก็เป๋นตุ๊กข์ บ่มีกิ๋นก็เป๋นตุ๊กข์ ได้ผ้าใหม่ครัวดีมานุ่งก็เดียวมีความสุขก็เป๋นตุ๊กข์ มีเงินมีทองใส่สายสร้อยสายคอก็เป๋นตุ๊กข์ ลงหนังสือพิมพ์เมื่อตะวาน สองคนผัวเมียไปเซาะเก็บของเก่ามาขาย ได้รถปิกอัพมาคัน แจ้งบ่แจ้งก็ไป ของเก่านะ จะเป๋นกะละมังกา เป๋นอลูมิเนียมกา เป๋นเหล็ก เศษเหล็กกา เป๋นขวดกา ขยะตี้แยกแล้วกา หมู่นี้เป๋นต้น โอ้ เป๋นอันว่าไปถูกปล้นเหีย ป้อจายใส่สายคอน้ำหนัก 5 บาท แม่ญิงก็น้ำหนักเหมือนกั๋น ไปโดนเปิ้นปาดคอเหียตึงกู้ ตึงผัวตึงเมีย อันนี้คือกิเลสตี้ปาไป ได้แล้วได้แถม เอาแล้วเอาแถม ต๋ามใก้ต๋ามเคียง ต๋ามตี้มันบ่เสี่ยงบ่อันตรายก็บ่เอา ไปเอาบ้านไก๋ๆ ตี้มันอันตรายนักๆ ก็เลยไปต๋ายเหียตึงกู้ ตึงผัวตึงเมีย เพราะกิเลสปาหื้อเป๋นไปอย่างอั้น ในตางพระพุทธศาสนาของเฮา หื้อคนตี้ฟังเตสน์ฟังธรรม พยายามเคาะคอดกิเลสของตั๋ว ตี้อยู่นอนเนื่องอยู่ในสันดาน กิเลสอย่างหยาบ อย่างก๋าง อย่างละเอียด เมื่อต่างคนต่างเบาบางลงไปแล้ว มันอยู่ตวยกั๋นได้มีความสุข ผัวเมียอยู่กับกั๋น ถ้ากิเลสน้อย เครื่องทำหื้อเกิดกิเลสนั้น มันมีโลภ มีความโกรธ มีความหลง มีความอิจฉาต๋าร้อน ชิงดีชิงเด่น ซึ่งกั๋นและกั๋น หมู่นี้เป๋นตั๋วกิเลสตังนั้น คนเฮายังหันว่าเป๋นของดีของชอบ หมกมุ่นอยู่ในสิ่งเหล่านี้ ศีลห้าข้อนี้ ถ้าใผปฏิบัติได้ มันจะได้เบาบางลงไปกิเลส ตั๋วเองก็จะบ่ได้เดือดร้อน คนอื่นก็จะบ่ได้เดือดร้อน หมู่นี้เป๋นต้น ญาติกาวงศาหลายคน เป๋นห่วงตุ๊ลุง อย่างวันนี้เสียงก็แหบก็แห้งไป มันเป๋นธรรมชาติ ใจ๊มันนักก็แหบแห้งไปพ่อง แต่อย่าไปตุ๊กอกตุ๊กใจ๋กับตุ๊ลุง เพราะตุ๊ลุงเป๋นคนว่า เป๋นคนประกาศธรรม เป๋นคนฮู้ตั๋ว เสียงดีพ่อง บ่ดีพ่อง ไอขกขกขากขากก็อดเอา บางวันก็ดี บางวันก็ฮ้าย แต่อันนี้มันบ่ใจ้กิเลส ถ้าตั๋วกิเลสแต๊ๆ นี่มันเดือดร้อนตึงตั๋วเองตึงคนอื่น เยียะหื้อตั๋วเองเดือดร้อนคนอื่น โอ้ ตั้งแต่ปิดรายก๋านมา 10 กว่าวัน ตุ๊ลุงได้นำเอาเรื่องราวต่างๆ มาเสนอ หื้อต้านผู้ฟังตังหลายเกี่ยวกับบุคคลเหล่านี้ มีนิสัยต่างๆ นานา ได้ว่าไปแล้วสองข้อ ยังแถมสองข้อ เปื้อจะลืม บ่หื้อต้านผู้ฟังตังหลายได้ลืม มีอะหยังพ่องเกี่ยวกับบุคคลในโลกนี้ เฮาจะได้จดได้จ๋ำไว้ มันมีนิสัยเป๋นจาอั้น แล้วเฮาจะได้เข้าใจ๋ว่า โอ้ มันเป๋นจาอี้ เปิ้นว่าคนเฮาในโลกเนี่ย มันมีนิสัยบ่เหมือนกั๋น คนตี้นึ่ง ผู้ทั้งทำและพยายามทำต๋นหื้อเดือดร้อน ข้อตี้สอง ผู้ทั้งทำและพยายามทำให้ผู้อื่นเดือดร้อน ข้อตี้นึ่งว่าทั้งทำและพยายามทำให้ตนเดือดร้อน ตั๋วเองเดือดร้อน สอง ทั้งทำและทั้งพยายามหื้อคนอื่นเดือดร้อน ข้อตี้สามว่า ผู้ทั้งทำและพยายามทำทั้งตนและผู้อื่นเดือดร้อน ข้อตี้สี่ว่า ผู้ทั้งไม่ทำและไม่พยายามทำทั้งตนและผู้อื่นให้เดือดร้อน คนเฮานี้มีนิสัยอยู่สี่จ๋ำปวก สร้างความเดือดร้อนหื้อแก่ตั๋วเองแก่สังคม ทั้งทำและพยายามทำให้ตนเดือดร้อน เป๋นต้นว่าอะหยัง ทั้งคิด ทั้งทำ ทั้งพยายามหื้อตั๋วเองเดือดร้อน เช่น คนบ่ฮู้จักฮักตั๋วเก่า สุขภาพตั๋วเก่า ตี้เปิ้นว่าไว้ว่า ติดยาเสพติดชนิดต่างๆ กิ๋นเหล้ากู้ค่ำกู้เจ๊า เมื่อตอนเมื่อใดกิ๋นตลอดเวลา อันเนี้ยทั้งทำและพยายามทำหื้อตนเองเดือดร้อน อู้กั๋นง่ายๆ เดือดร้อนอะหยังพ่อง สตางค์ก็เสี้ยง บ่ฮู้จักก๋านประหยัดก๋านใจ๊ก๋านจ่าย เอาไปเข้าขวดเหียหมด กิ๋นเข้าไปแล้ว ทำหื้ออวัยวะในร่างก๋ายเป๋นพยาธิขึ้นมา บางทีบ่น่าจะไปต๋ายกับเรื่องเล็กๆ น้อยๆ ก็เพราะทำตั๋วเองหื้อเดือดร้อนนั่นเอง บ่หลีกเลี่ยง บ่พยายาม บ่หลีกเลี่ยงมัน เอาใจ๋ตั๋วเองว่า บ่สามารถชนะใจ๋ตั๋วเองได้ ตับแข็ง ปอดแข็ง ถุงลมโป่ง เมื่อเฒ่าเมื่อแก่มาแล้ว เอาไหนบ่ตันไหน ก็เลยต๋าย ส่วนมากนี่มันจะบ่ยืนกั๋น หมู่ยาเสพติดชนิดต่างๆ นี่ คือไปหมกมุ่นไปมัวเมา ทั้งทำและพยายามหื้อตั๋วเองเดือดร้อน หรือว่าไปเล่นจู๊สู้ผัวเปิ้น สู้เมียเปิ้น ทั้งๆ ตี้ของตั๋วก็มีอยู่ พยายามหื้อตนเองเดือดร้อนตวย จะต้องระแวงระไวกั๋นตลอดเวลา เป๋นจู๊เป๋นเจิงกับคนอื่น หาเรื่องใส่ตั๋ว ว่ากั๋นง่ายๆ นี่หาเรื่องใส่ตั๋ว หื้อตั๋วเองเดือดร้อน หมู่นี้เป๋นต้น บ่คิด บ่พยายามตี้จะหื้อจิตใจ๋ออกจากสิ่งเหล่านี้ หมกมุ่นไปอยู่ตลอดเวลา ตลอดเถิงก๋านพนันขันต่อ อะหยังต่างๆ พอหมดเงินหมดทองมาก็เดือดร้อน ตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายฟังนั้น หื้อทำแบบเศรษฐกิจเพียงพอ พอเพียง ตี้พระเจ้าแผ่นดินว่า อย่าไปหักโหมมันนักเกินไป เอามอกพอเพียง ทำได้ก็ทำไป อย่าไปหื้อตั๋วเองเดือดร้อนนำไป เจ็บเป๋นเย็นอุ่น บ่ใจ้มีใผมายุกมายามาผ่อมากอยเฮา อย่าไปหักโหมเกินไป ไปเซาะหาเรื่องใส่ตั๋ว ทำหื้อตั๋วเองเดือดร้อน ใจ๊กำปาก จู้จู้จี้จี้คนอื่น หื้อตั๋วเดือดร้อน เมื่อลูนมาเปิ้นฮู้ว่าใผมาอู้ ตั๋วเองนั้นเป๋นคนไปเซาะหาเรื่อง หื้อตั๋วเองเดือดร้อน ขาดความเคารพนับถือ จะเป๋นลูกก็ต๋าม เป๋นหลานก็ต๋าม เป๋นลูกน้องข้องป๋ายก็ต๋าม ขาดความเคารพนับถือกั๋นไปเหียแล้ว อันนี้เป๋นข้อแรกตี้นำมาเสนอหื้อแก่ปี้น้องตังหลาย ทั้งคิดและทั้งพยายามให้ตนเองเดือดร้อน ถ้าเฮาหันว่ามันเดือดร้อน เฮาก็พยายามหลีกเลี่ยง อันใดตี้มันเดือดร้อนตั๋วเอง บางทีก็ไปกู้ไปยืมคนอื่น ทั้งๆ ตี้จ๋ำเป๋นพ่อง บ่จ๋ำเป๋นพ่อง ตี้เฮาไปกู้ไปยืม ได้มาแล้วเฮาบ่ได้เอาไปอย่างตี้เฮากึ๊ด เอาไปทะเลทลาย เอาไปถลุงเหีย เกิดความเดือดร้อนหื้อตั๋วเองต้องใจ๊หนี้ใจ๊สิน หันลงหนังสือพิมพ์ น้ำท่วมตะวาวันซืนนี่ตังใต้ปู้น มีป้อจายคนนึ่ง น้ำท่วมบ้านท่วมจอง ท่วมไฮ่ท่วมนา หมายมั่นปั้นมือว่าจะได้ข้าวนักหนาปาป้าน น้ำไปท่วม แทนตี้จะอดเอา บ่อดสักกำ นึ่ง ยืมของเปิ้นมาเยียะนา สอง นาล่มไปเหีย ความหวังตี้เกยกึ๊ดไว้มันล้มละลายหมด เลยฆ่าตั๋วเก่า แขวนคอตั๋วเก่า อันเนี้ยคือคนตี้มันกึ๊ดผิด เปิ้นจะนึกว่าน้ำจะแจ้อยู่กับต้นข้าวหั้น เป๋น 2 ปี๋ 3 ปี๋ โลกใบนี้มันบ่ใจ้ของใผ เปิ้นอยู่ได้ เฮาก็ยังอยู่ได้ ต้องหาวิธี ปัญหามันมี แล้วกำแก้ปัญหาก็ต้องมี เฮาแก้บ่ได้ก็ไปปรึกษาหารือคนอื่น จะไปด่วนตัดสินใจ๋ง่ายดาย เยียะหื้อตั๋วเองเดือดร้อน ขนาดฆ่าตั๋วเอง ก็เพราะว่ากึ๊ดสั้น บ่ได้เอาธรรมะธัมโมมาเป๋นเครื่องตัดสินใจ๋ เอาความกึ๊ดสั้นๆ สร้างความเดือดร้อนหื้อตั๋วเอง ป้อก็ดีแม่ก็ดีเลี้ยงมาหมดเงินหมดทอง ข้าวม่ามน้ำนมเสี้ยงไปเต้าใดเต้าใด บ่ใหญ่ก็กองหื้อใหญ่ ใหญ่หน้ากล้าบานมาแล้ว ใค่ได้ผัวใค่ได้เมีย ก็เซาะมาหื้อแล้ว ได้ต๋ามอกต๋ามใจ๋ ก็ยังมาเยียะหื้อตั๋วเก่าอยู่ อันนี้เปิ้นว่าบาปนักนำไป คนตี้กึ๊ดอย่างอี้ เป๋นปาปธรรม เยียะหื้อตั๋วเองเดือดร้อน ข้อตี้สองว่า ผู้ที่ทั้งทำและพยายามทำหื้อคนอื่นเดือดร้อน อย่างอี้ก็มี คือคนไปชอบแกล้งคนอื่น เป๋นความสนุกเพลิดเพลินของตั๋วเอง มันตึงบ่กึ๊ดก๋านกึ๊ดงานหยัง ถ้าคนอื่นเดือดร้อนเต้าใดก็ปอใจ๋เต้าอั้น ม่วนใจ๋เต้าอั้น อันนี้ก็เป๋นแถมวิธีนึ่ง ตี้ทำหื้อตั๋วเองก็เดือดร้อน คนอื่นก็เดือดร้อน เป๋นนิสัยของคนทั่วๆ ไป เฮาได้ยินจาอี้แล้ว เฮาจะพยายามลด จะไปหื้อใผเดือดร้อนกับเฮา ถ้ามันเดือดแล้วมันบ่ดี มันวุ่นวาย เซาะหาเรื่องหาราวใส่กับกั๋น ดังตี้เฮาจะหัน เวลามีก๋านมีงานหยัง ก๊าขายของกิ๋นของว่าอาหารก๋านกิ๋น ยังบ่ปอเอาเหล้าไปขายตวย เพราะหมู่นี้กิ๋นเหล้าเข้าไปแล้ว สติบ่มีแล้ว ไล่ฆ่าไล่ตี๋ไล่ฟันกั๋นพ่อง ก็เกิดจากความกึ๊ดตี้จะทำหื้อคนอื่นเดือดร้อน ตั๋วเองนั้นบ่เป๋นหยัง เพราะได้ขายเหล้าขายยาหื้อเขา ก็กึ๊ดว่าตนเองบ่ใจ้ต้นเหตุ โอ้ ความจริงแล้วต้นเหตุอยู่ตี้ตั๋วเอง มีก๋านมีงานจะหื้อเปิ้นม่วน สนุกเพลิดเพลิน อันนี้เอาไปขายตวย เพราะได้ขายดี ได้ก๋ำไรดี ก็เลยก่อความเดือดร้อนหื้อแก่คนอื่น และตั๋วเองตวย เมื่อตะวานี้ได้ยินวิทยุ นายอำเภอไปฮับต๋ำแหน่งใหม่ ก็เลี้ยงสังสรรค์กั๋นหน้อย ฮ้องเพลงกั๋นกา หยังกั๋นกา ก็เลยเกิดเสียงดังไป อาจจะพูดผิด เพราะว่าเหล้าเข้าปากไปแล้ว มันเยียะหื้อคนนี่บ่มีสติ กึ๊ดอะหยังก็บ่ถูก ว่าหยังไปก็บ่ถูก ไปว่าบ่ดีบ่ดักใส่เจ้าของร้านขายอาหาร ก็เลยเกิดทะเลาะกั๋น จะต้องฟ้องต้องร้องกั๋นเถิงในตี้สุด หมู่นี้นี่คือเป๋นนิสัยตี้เฮาว่ามาตังนั้น พยายามทำหื้อคนอื่นเดือดร้อน ทำตั๋วเองเดือดร้อน นี่เป๋นนิสัยของคนตี้บ่ควรจะทำ เฮาได้ยินจาอี้แล้วก็พยายามหลีกเลี่ยง อันใดควรทำ อันใดบ่ควรทำ อันใดควรพูด อันใดบ่ควรพูด สงบสติอารมณ์ของตั๋วไว้นักๆ แล้วเฮาจะได้เป๋นคู่เป๋นคนดี เผลอไปน้อยเดียวก็เดือดร้อนแล้ว มีแถมหลายอย่างตี้พยายามและทำหื้อคนอื่นเดือดร้อน กลั่นแกล้งกั๋น เป๋นความสนุกเพลิดเพลินของตั๋วเก่า เป๋นความสะใจ๋ตั๋วเก่า มุ่งหน้าอย่างเดียวนะ คนอื่นฉิบหายเต้าใด ดีเต้าอั้น คนอื่นเดือดร้อนเต้าใด ดีเต้าอั้น ตุ๊ลุงจะได้เล่านิทานประกอบ เรียกว่าทุกขโตทุกขฐานัง เป๋นภาษิตพุทธภาษิตแปลว่า การให้ทุกข์แก่ท่าน ทุกข์นั้นจะถึงตัว รายใดรายนั้น ตี้ได้เล่าไปพ่องแล้ว คนตี้ได้ยินก็มี บ่ได้ยินก็มี เถิงมันจะลืมเก่าลืมใหม่ก็ยังเป๋นคติเตื๋อนอกเตื๋อนใจ๋อยู่ มีจ๊างเกเรตั๋วนึ่ง เซาะกิ๋นพ่อง บ่เซาะกิ๋นพ่อง แอ่วไปทะละทะลาย สัตว์ตั๋วน้อยตั๋วใหญ่ เพราะความเกเรของตั๋วเองสร้างความเดือดร้อนหื้อแก่คนอื่น หญ้าต๋ามในแพะในป่าบ่กิ๋น ไปเซาะกิ๋นของตี้เปิ้นปลูกในสวน เปิ้นจะได้สตางค์ปู้น สะเปะสะปะไปเลย แล้วเดินตางต่อไปไปปะใส่นก ในนิทานบอกว่านกไส้ก่ำลังเกิดลูกใหม่สองตั๋ว ไปปะใส่นกไส้แม่ลูกอ่อน หาเรื่องว่านกไส้ตั๋วเนี้ยเกิดลูกขวางหนตาง จะฆ่าเหียหมดทั้งโคตร แม่นกก็บอกว่า โอ้ ท่านพญาช้างสาร กรุณาไว้จีวิตฉันพ่องเต๊อะกับลูกสองคน ข้าบ่ฮู้ว่าท่านพญาช้างจะเดินมาทางนี้ บ่ได้คิดใจ๋หยังสักอย่าง ว่าจะมาขวางหนตางทางเดินของท่าน ขออินดูเต๊อะ ขอไว้จีวิตข้าเต๊อะ จ๊างตั๋วนั้นก็บ่ปอใจ๋เตื้อ ขอจะใดก็เหี้ยว อันเนี้ยพยายามทำหื้อคนอื่นเดือดร้อน ทั้งทำและทั้งพยายาม เอางวงหักกิ่งไม้ ฮางของนกก่ำฟาดลงขำดิน นกตกดินสองตั๋ว นกอ่อนๆ นกเกิดใหม่ ยังบ่หนำใจ๋เตื้อ เอาตี๋นเข้าย่ำ สูสียูยีกับแผ่นดิน นกแม่ก็อินดูลูก ดวงใจ๋ของแม่ ดวงต๋าของแม่ สารพัดอย่างแม่ทุ่มเทเปื้อลูก กั๋วลูกบ่ได้อยู่ดีกิ๋นดี พยายามแป๋งฮางไว้ เซาะหนอนเซาะตั๋วด้วงมาหื้อกิ๋นตึงวันตึงวัน จ๊างเกเรตั๋วนี้มาเหยียบมาย่ำลูกแม่หมด ก็เกิดความแค้นในใจ๋ขึ้น นกตั๋วนั้นไปบอกหื้อก๋า ว่าจ๊างเกเรเนี่ยมาทำลายรังของตั๋วเอง แล้วยังบ่ปอหักกิ่งไม้ ก๋ำฮางมีลูกสองตั๋วฟาดกับดิน เอาตี๋นย่ำลูกต๋ายตึงสองตั๋ว ลูกใผก็ใจ๋มัน มันฮักเหมือนกั๋นหมด ข้าได้เกิดความตุ๊กข์ความยาก ขอจ้วยกำเต๊อะ พอก๋าได้ยินเจื้ออั้น ก็ปากั๋นมาหาจ๊างตั๋วนั้น สับแก่นต๋า สับคนกำสองกำ สับตวยดีดตวย โอ้ ต๋ามืดต๋ามัว ฮ้องโอกฮ้องโอย จะเยียะหยังหื้อก๋าก็บ่ได้ละ ก๋าปากั๋นสับตี้ต๋า ตี้หู ตี้ปาก ตี้ปะตะปื้นน่ะก่า ต๋ามืดต๋ามัวไปเหียแล้ว จ๊างเกเรตั๋วนั้น แล้วแม่นกตั๋วนั้น บินไปบอกหื้อแมงงน แมงงนได้ยินข่าวว่าจ๊างตั๋วนี้เกเร พยายามทำหื้อคนอื่นเดือดร้อน ปากั๋นบินมาต๋อมแก่นต๋าตี้ก๋าสับ ไข่ข่างเข้าใส่ ติดต๋ามต๋า จ๊างมันบ่ฮู้จะปัดอย่างใดบ่หันตวย เมินไป 2 วัน 3 วัน ไข่ข่างนั้นเกิดเป๋นหนอนขึ้นมาต๋อมแก่นต๋า ยุบยุบยับยับ เป๋นจาอี้ โอโอนเดือดร้อน บ่ได้กิ๋นน้ำ บ่ได้กิ๋นอาหาร เอ้า วุ่นวายไปหมด เพราะกรรมของตั๋วตี้พยายามทำหื้อคนอื่นเดือดร้อน เมื่อหนอนซอกแก่นต๋า มันจะเจ็บจะปวดแสนสาหัสเต้าใดบ่ฮู้ น้ำก็บ่ได้กิ๋น ต๋าก็บ่หัน สะเปะสะปะไปเลย แล้วนกตั๋วนั้นยังบ่หนำใจ๋ไปบอกหื้อกบ หื้อปากั๋นฮ้อง จ๊างตั๋วนั้นเดินไป กบก็ฮ้อง เอ็บ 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 อับ อับ เอ็บ เอ็บ อับ อับ มันนึกว่าตังหน้าตี้มันได้ยินเสียงกบนั้นมีน้ำ ก็เตียวไปหา เดินไปหาน้ำ เป๋นว่ากบอยู่ตี้ปื๊นถ้ำ ปื๊นหลืบถ้ำปู้น ผาเงิบปู้น มันบ่หัน มันอยู่บนดอย เอาตี๋นไปย่ำดอยผะเลิดตกลงมา ในตี้สุดจ๊างก็เลยต๋าย อันนี้เป๋นพุทธภาษิตว่า ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว พยายามหื้อคนอื่นเดือดร้อน เปิ้นตึงบ่มีอย่างหั้นแล้ว ไปบีบ ไปบัง ไปบังคับ เอาจ๋นได้จ๋นเป๋น บางตีมีตี้มีตาง อยากจะซื้อของเปิ้น เอามาเป๋นของตั๋ว ซื้อถูก เปิ้นบ่ขาย ก็หาตางกลั่นแกล้ง ก๋านผ่านบ้านผ่านจอง กองมันบ่มี บ้านเปิ้นอยู่ตังหลังบ้านเฮา ล้อมฮั้วเหีย ใส่ประตู๋เหีย บ่หื้อใผได้เตียว บ่นึกเถิงความลำบากของคนอื่นตี้เตียวไปเตียวมา เมื่อลูนปูนป๋ายมันก็เดือดเกิดก๋านฆ่าก๋านแก๋งกั๋น บ่ถูกบ่ลงกั๋น ใจ๊อำนาจบาตรใหญ่เกินไป บ่เล็งผ่อหน้าใผ คนอื่นจะเดือดร้อนมอกใดนี่บ่ได้กึ๊ด เหมือนกับคนเดือดร้อนตึงวันเนี้ย เผาโฮงเฮียน โขดหื้อคนไปเผาโฮงเฮียน ละอ่อนขาดตี้เปิ้งปะอาศัย บ่มีตี้เฮียน ก็ทำไปอยู่ บุคคลจ๋ำพวกนี้ยังมีอยู่ในโลกนี้ เพราะฉะนั้นถ้ามีนิสัยเป๋นอย่างอี้ เปิ้นบอกว่า อย่าไปพยายามทำตั๋วเองเดือดร้อน อย่าไปพยายามทำคนอื่นเดือดร้อน อันใดมันเดือดร้อนแล้วบ่ดี เฮาอยู่กั๋นอย่างปี้อย่างน้อง อย่างตี้เฮาอยู่กั๋นตึงวันตึงวันเนี่ย มีความสุข เปิ้นพ่องเฮาพ่อง แบ่งเบาแบ่งปั๋นกั๋น ตลอดเถิงข้าราชก๋านบ้านเมือง ใผมาอยู่ตวยก็บ่ได้ ขางตี้ขางตาง บ่ว่าคนนั้นจะเป๋นครูใหญ่ อาจ๋ารย์ใหญ่ เป๋น ผอ. เป๋นอะหยังก็ต๋าม พยายามเบียดเบียนหื้อคนอื่นเดือดร้อน ต่างคนต่างอยู่ของใผของมันเนี่ยก็หมดเรื่อง บ่ต้องไปเซาะหาเรื่องหาราวมาใส่กั๋น เปิ้นก๋ำหนดกฎเกณฑ์อย่างอั้น เฮาก็ต้องเป๋นคนว่าง่าย สอนง่าย เรียกว่าโสวัจจสตา รอมันไปกอยก่อน วันหน้าวันต๋าตึงจะมีอยู่ เฮาฟังธรรมะธัมโมกั๋นไปเรื่อยๆ ซักผ้าตวย นึ่งข้าวตวย ล้างหม้อแก๋ง ล้างถ้วย ล้างจ๊อนตวย กวาดบ้านถูบ้านไปตวย ฟังไปตวย จะไปนั่งฟังอยู่บ่ดาย อันนี้ว่าสำหรับคนหนุ่มคนก๋ำ สำหรับคนเฒ่าคนแก่ เยียะอะหยังก็อิด เยียะอะหยังก็หิว นั่นก็ไปแถมอย่าง บ่ได้ว่า บ่หื้อใผได้เดือดร้อน ตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน เมื่อตะวานี่มีแม่ออก ตังสันปูเลยดอยสะเก็ดโทรมาบอกว่า ตุ๊ลุง เสียงแหบเสียงแห้งแล้วเน่อ ย้างเหียพ่อง โอ้ ตุ๊ลุงก็บอกว่า เฮายังเยียะได้อยู่ก็เยียะต่อไป ทำต่อไปเต๊อะ ทำต๋ามหน้าตี้ของเฮา มันก็บ่ใจ้บากุดแฮงก๊าวหยังเต้าใด ลุกมาเมื่อเจ๊าได้ยินเสียงก๊องเสียงก๋องแล้วมันม่วนอกม่วนใจ๋ จะเยียะป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย พอบ่ได้ยินมาก็บ่ม่วน เครียด พอได้ยินเสียงผิดแปลกก็บอกหื้อย้างเหีย เฮาจะเอาอย่างใดกั๋นแน่ หื้ออนุโลมไปต๋ามเรื่องต๋ามราวมันไปก่อน ตุ๊ลุงก็บอกว่าบ่ต้องเป๋นห่วงเป๋นหามเต้าใด ตุ๊ลุงอายุ 70 ป๋ายแล้ว ฮู้เรื่อง อันใดควรทำ อันใดบ่ควรทำ ตี้คนเฒ่าคนแก่นักปราชญ์เปิ้นว่าให้ควร สิ่งตี้ควร อย่าไปควรสิ่งตี้บ่ควร เมื่อมันนักมันหนาเกินไป เฮาทำบ่ได้ เฮาก็บ่ทำ เมื่อทำได้ก็ทำไป เสียงม่วนพ่องบ่ม่วนพ่องก็บ่เป๋นหยัง ฟังไปเรื่อยๆ มันจะเกิดความฮู้ขึ้นมา บุคคลสี่จ๋ำพวกแรกนี้ นึ่ง ทั้งพยายามทั้งทำให้ตนเองเดือดร้อน สอง ทั้งทำทั้งพยายามให้คนอื่นเดือดร้อน สาม ทั้งทำและพยายามทำให้ตนเองเดือดร้อนและคนอื่นเดือดร้อน อันนี้ก็เป๋นข้อ สองข้อแรกและเอามารวมกั๋น อยู่บ่ดายเอาเท้าราน้ำ อยู่ในเฮืออยู่ดีๆ แต่เอาตี๋นไปจุ่มน้ำ เฮือล่มไปเหีย ทำตนเองก็เดือดร้อนจ๋มอยู่ในน้ำ คนอื่นก็เดือดร้อนจ๋มอยู่ในก๋างน้ำมหาสมุทร ปอฮ้ายปอดีเฮาก็อนุโลมกั๋นไปเหีย อย่าไปพยายามจะไปทำให้ตนเองและคนอื่นเดือดร้อน ถ้าคนอื่นเดือดร้อน ตั๋วเองก็ต้องเดือดร้อนเช่นเดียวกั๋น อู้กั๋นง่ายๆ ว่าจะไปหาเรื่องหาราวเข้าใส่กั๋น คนอยู่บนดินกิ๋นข้าวเหมือนกั๋น มีมือ 10 นิ้วเหมือนกั๋น มีหูมีต๋าเหมือนกั๋น อย่าไปพยายามหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน มันจะบ่มีใผเคารพนับถือ สักการะปู๋จา องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานี่ทำเป๋นตั๋วอย่าง หื้ออนุชนคนรุ่นหลังได้พิจารณา เอาเป๋นคติเตื๋อนใจ๋ไว้ แต่คนอันนี้ฟังบ่ดาย เฮาบ่ได้นำไปปฏิบัติ ตั๋วอย่าง อย่างเช่น พระองค์แสวงหาโมกขธรรม พยายามสละบัลลังก์ สละเวียก สละก๋าน สละทุกสิ่งทุกอย่าง แม้กระทั่งลูกในต๊องในไส้ เกิดมาใหม่ๆ ก๋ำลังน่าฮักน่าจัง พระองค์ก็เสียสละจ๋นได้เปื้อไปบวช แสวงหาโมกขธรรม ตี้มันเป๋นของจริง ไปศึกษาจากสำนักอาจ๋ารย์ทิสาปโมกข์ต่างๆ มีความฮู้แต๊ มีความเป๋นกั๋นเองกับครูบาอาจ๋ารย์แต๊ แต่วิชาเหล่านั้น มันเป๋นมิจฉาวณิชชา เป๋นอาชีพไปเหีย ทำตั๋วเองหื้อมีข้าวมีของ มีคนเคารพนับถือไปเหีย บ่ใจ้หนตางตรัสรู้ ก็ลาจากครูบาอาจ๋ารย์ด้วยดี บ่โขดบ่เคียดหยัง บ่หนี บ่หน้างอคอหัก ขอลาครูบาอาจ๋ารย์ไปก่อนเน่อ วันหน้าวันต๋าจะปิ๊กมาฮ่ำมาเฮียนแถม ยังบ่ปอเตื้อ แสวงหาจ๋นได้จ๋นเป๋น ลาไปอย่างสบาย อันเนี้ย ตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน บ่มีบัวจ๊ำ บ่มีน้ำขุ่น บ่าเดี่ยวนี้ของว่าไปโดยโลด ไปได้สบาย พระองค์ทำเป๋นตั๋วอย่าง ทั้งตนเองและคนอื่น ให้เดือดร้อน บางคนทำอย่างอี้ เซาะหาเรื่องหาราวใส่ตั๋วเอง เซาะหาเรื่องหาราวใส่คนอื่น อันใดตี้มันบ่ดีแล้ว อนาคตมันจะไปบ่ไก๋แล้ว พยายามดิ้นรน พยายามหลีกเลี่ยง บ่หื้อมันเกิดขึ้น กับตั๋วเฮา กับครอบครัว กับสังคม พยายามทำไปเรื่อยๆ และบุคคลจ๋ำพวกตี้สี่ ทั้งพยายามและไม่พยายาม ทั้งไม่ทำ ทั้งไม่พยายามไม่ทำ ให้ตนเองเดือดร้อน ให้คนอื่นเดือดร้อน คนในโลกเฮานี่ตึงวันตึงวันจะมีสี่ประเภทเนี้ย ประเภทแรกทำหื้อตั๋วเดือดร้อน ประเภทตี้สองทำหื้อคนอื่นเดือดร้อน ประเภทตี้สามทำหื้อตั๋วเองและคนอื่นเดือดร้อน อันสุดท้ายประเภทตี้สี่นั้นก็คือ ทั้งบ่พยายาม ทั้งบ่ทำหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน บ่ทำ ตี้โบราณว่าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น น้ำแห้ง บัวก็ยอบลงไปเหีย ยังเป๋นตี้อาศัยของกบของเขียด ของสัตว์น้ำได้อยู่ปก บ่หื้อแดดส่อง ตั๋วเองก็บ่เดือดร้อน แล้วน้ำขึ้นก็ขึ้นตวยน้ำ พืชบางอย่างนี่มันบ่ใจ้เหมือนดอกบัว บ่ขึ้นบ่ลงกับใผ พอฝนตกน้ำท่วมมาก็ต๋ายกับต๋าย เพราะว่าถือไม้เก่าไม้เดิม อย่างใดก็อย่างอั้น บ่อนุโลมไปต๋ามบ้านต๋ามเมือง ต๋ามปี้น้องวงศาคณาญาติ ตุ๊ลุงได้นำเอาพระธรรมในตางพุทธศาสนา มาเสนอหื้อปี้น้องตังหลายกู้วันกู้วัน ขอใผจะไปฟั่งเบื่อฟั่งก้ายเน่อ ฮ้องลุกเมื่อเจ๊า บางวัดเปิ้นก็ใจ๋ดี เปิดไฟเขียว เปิดเสียงต๋ามสายหื้อจาวบ้านจาวจองได้ฟังตวย มันบ่ยากลูก บ่ต้องได้เสียเวล่ำเวลาหยัง ขอหื้อมีหูฟังอย่างเดียวก็ดีละ บางบ้านก็ป้อกำนันกา ผู้ใหญ่บ้านกา ได้ยินได้ฟังแล้วก็ใค่หื้อคนอื่นได้ฟังพ่อง เพื่อจะได้พยายามปรับปรุงตั๋วเก่าหื้อสู่สังคม หื้ออยู่กับปี้กับน้อง อย่างตี้มีความสุขบานหวั่นใจ๋ บ่ขัดข้อง บ่แก้ง บ่แย่งใผ ก๋านแก้ง ก๋านแย่ง ก๋านหื้อคนอื่นเดือดร้อน คนอื่นเดือดร้อน ตั๋วเองเดือดร้อนนั้น มันบ่ยาก ใผเยียะเมื่อใด ทำเมื่อใดก็ได้ แต่พิจารณาเหียก่อน ถ้าเฮาว่าไปแล้วมันจะเดือดร้อนก่อ คนอื่นก็บ่ได้ใจ๊ เฮาก็บ่ได้ใจ๊ ไปนับได้นับขัดกั๋น บางบ้านนี่ประชุมเตื้อเดียวนี่บ่ฮู้เรื่อง เถียงกั๋นอยู่อั้น เอาวิโตตั๋วเองว่า เฮาต้องฟังชั่งน้ำหนักกั๋น อันใดมันมีผลดี อันใดมันเป๋นผลเสีย เฮาก้อยขัดก้อยแย้ง หมู่เนี้ย แล้วผลประโยชน์จะเกิดขึ้น คุณงามความดีมันจะเกิดขึ้น ถ้าเฮาไปทำหื้อตั๋วเองเดือดร้อน คนอื่นเดือดร้อน ตั๋วเองก็บ่ดี คนอื่นก็บ่ดี อย่างตี้เกยเล่าหื้อฟัง เปิ้นประชุมกั๋น ว่าบ้านเฮาวัดเฮานี่บ่มีเก้าอี้ใจ๊ บางทีไปเจ้าของเปิ้นก็แปง ไปยืมของเปิ้น เปิ้นมีก๋านมีงาน ก็เปิ้นเอาใจ๊ของเปิ้น ก็บ่ได้ใจ๊ละ จวนกั๋นจะกิ๋นสลาก เปื้อจะเอาเก้าอี้ไว้กับวัดกับวา บางคนนี่ บ่ไปประชุมตวยเปิ้น แกล้งเปิ้น ขอเก้าอี้หลังคาเฮือนได้สองตั๋ว สองตั๋วก็ว่าหื้อกั๋น มันว่าง่าย คนเฮานี่จะสร้างความเดือดร้อน โอ้ คนบ่มีแล้ว เอาหยังมาตาน เอาหยังไปบักไปแบนอย่างอี้ เป๋นสองตั๋วสามตั๋ว ตานอย่างอี้บ่ได้บุญเนี่ย เปิ้นตกลงกั๋นหมด ตั๋วบ่ตกลง เปิ้นได้แล้วตั๋วก็บ่ได้ พอมีก๋านมีงานโล่นไปยืมเก้าอี้ คณะกรรมก๋านเลยปากั๋นบอกว่า เมื่อจะตานวันหัวทีนะ ใผเป๋นคนว่า ตานบักตานแบน บ่าเดี่ยวนี้มายืมไปใจ๊ได้อย่างใดเลย บ่ได้ยืมสักกำ อันเนี้ยพยายามและทำหื้อคนอื่นเดือดร้อน ตั๋วเองก็เดือดร้อนตวย แตนตี้จะได้เก้าอี้ไว้ใจ๊กับบ้านกับวัด บ่ได้ใจ๊ละ ไปแกล้งเปิ้น ไปขวางเปิ้น บ่มีมันสมอง ก็หื้อพยายาม พยายามตี้ว่า บ่ทำหื้อตั๋วเองเดือดร้อน บ่ทำหื้อคนอื่นเดือดร้อน อ่ะ ดีตี้สุดแล้ว ป้อออกแม่ออก เวลาจะหมดแล้วเน่อ เอาละ เวลาก็ปอสมควรแก่ก๋าลเวลา ประนมมือขึ้นเน่อ ตุ๊ลุงจะได้ปั๋นปอน หื้อได้เป๋นสิริมงคล อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์